清晨时分，民众起大早到公园慢跑，但迎接他们的不是早晨的阳光，而是满满的雾霾。放眼望去，一片黄褐色，就知道情况有多严重。6 बजे डेली जाता हूँ दौड़ने घूमने, अभी थोड़ा डर लगने लगा है कि जाऊँ या ना जाऊँ, थोड़ा कंफ्यूजन में रहते हैं। Actually, we have felt the difference here. Because of the pollution, my son has had a breathing issue yesterday, and he felt very uncomfortable. 这里是印度的首都德里，受到冬季低温、高气压笼罩影响，原本空气品质就不佳。但11月初开始，连续几天空气品质指标数值突破450，来到严重等级，甚至有地方突破500。这不只是数字，已经对人体产生危害。许多人出现咳嗽等呼吸道疾病，眼睛刺痛。首都2000多万人等同于生活在毒气室中。जो बुढ़े आदमी हैं बेचारे से जो हार्ट उसके दमा के पेशेंट हैं वो तो बाहर निकल ही नहीं पा रहे होंगे शायद, और छोटे बच्चों के लिए तो और भी ज़्यादा दिक्कत है। कैसी स्थिति देख रहे हैं दिल्ली की? दिल्ली की तो बहुत ज़्यादा जहर फैला हुआ है दिल्ली के अंदर।半数政府官员在家工作，学校停课，直到7号数值稍稍降到300-400，才宣布学生能在9号重返校园。但这样的空气品质连年恶化，除了车辆废气、焚烧农作物，天气也占了很大因素。气候峰会上，联合国秘书长抛出重话 ：Humanity has a choice: cooperate or perish. It is either a climate solidarity pact.or a collective suicide pact. 气候变迁加剧，地球不断遭到破坏，带来的各种剧烈反扑都在提醒你我，再不团结行动，就快要没有时间了。三立新闻，张报道。